Many happy returns of the day, Sunny. Happy birthday. Yeah, this birthday is going to be a big blast for you. Okay. నెక్స్ట్ చూద్దాం, ఐ విల్ థింక్. ఓకే రైట్. నా గురించి ఏం చేస్తాను, ఆల్రెడీ అరేంజ్ చేసుకొని ఉంటాను. ఓకే. గుడ్ ఈవినింగ్ ఎవ్రీబడి సార్, ఎస్పెషల్లీ పాత్రికేయ మిత్రులకు. మా సినిమా వెనక మొదటి నుంచి మీరు ఉన్నారు. ఎందుకంటే మా సన్నీ నోరు తెరిస్తే నేను పాత్రికేయుడిని అంటాడు. నేను మొదటి పాత్రికేయుడిని, తర్వాత ఏదైనానని చెప్తాడు. సో పాత్రికేయులకు తను ఇచ్చే ప్రాధాన్యత అది. థ్యాంక్ యూ ఎవ్రీబడి సార్. అలాగే ఈ సినిమాకి సంబంధించి నేను కృతజ్ఞత చెప్పాలి అంటే మొట్టమొదట మా డైరెక్టర్ సంజయ్కి చెప్పాలి. ఎందుకంటే తను నన్ను ఊహించి ఎప్పుడైనా 2016లో రాసాడట కథ. ఆయన నాకు ఆల్రెడీ డేట్ రిజిస్ట్రేషన్ మొత్తం చూపెట్టాడు. నా పేరుతోటి తను రాశాడు, నా పేరుతోటి తను రిజిస్టర్ కూడా చేసుకున్నాడు. సో 2016లో తను రాసింది అది ఇప్పటి వరకు అలాగే, నా పేరు మాత్రం అటు ఇటు వెళ్ళలేదు, అలాగే ఉంది. తను నేనే కావాలి అని చెప్పి అడిగారు. అది నిజంగా నాకు చాలా సంతోషకరమైనటువంటి విషయం. అలాగే సంజయ్ని ముందుకు నెట్టినటువంటి జయశంకర్ గారు ఇస్ ఎ గ్రేట్. నిజంగా చెప్పాలంటే నాకు వాళ్ళిద్దరిని చూస్తూ ఉంటే మన సినిమాలో స్నేహం అనగానే బాపును రమణ గారు గుర్తొస్తారు. నాకు తెలిసి ఇప్పుడు వాళ్ళిద్దరూ మనకి దూరం అయిపోయారు కాబట్టి నాకు వీళ్ళిద్దరు కనపడతా ఉన్నారు. ఎందుకంటే ప్రతిరోజు దే ఆర్ ఎంజాయింగ్ దేర్ ఫ్రెండ్షిప్, దే ఆర్ ఎంజాయింగ్ దేర్ క్రియేటివిటీ, దే ఆర్ ఎంజాయింగ్ దేర్ డైరెక్టోరియల్ థింగ్. సో ప్రతిదీ దే ఆర్ డిస్కసింగ్ అండ్ డూయింగ్. నీకెందుకు నువ్వు ముందుకెళ్ళి నేను వెనక నేను చూసుకుంటాను జయశంకర్ గారు చెప్పడం, సంజయ్ వెనక ముందు ఆడకుండా ముందుకు వెళ్ళిపోవడం. సో రియల్లీ గ్రేట్, రియల్లీ గ్రేట్. అంత ఈజీ కాదు ఈ రోజుల్లో, ఎవడి అవసరాలు వాడు చూసుకునే ఈ రోజుల్లో. సంజయ్ అనేవాడు ఒకడు ఉన్నాడు, అతను మంచి కథ చెప్తాడు, అతను మంచి స్క్రిప్ట్ రాశాడు, అతనితో మీరు వర్క్ చేయండి అని చెప్పి ప్రొడ్యూసర్ రికమెండ్ చేయడం. యాక్చువల్గా ప్రొడ్యూసర్ గారు త్రూ జయశంకర్ గారు వచ్చారట. ఇట్స్ ఎ గ్రేట్, నిజంగా అలాగే అనిపించింది. సో దాన్ని అలాగే విత్ ఇన్ ద టైం ఫ్రేమ్ దాన్ని సినిమాని కంప్లీట్ చేయడంలో జయశంకర్ గారు వెనక నుండి తను నడిపించిన తీరు అద్భుతం. థ్యాంక్ యూ వెరీ మచ్ సార్. ఎందుకంటే సినిమా కంప్లీట్ అవ్వాలి, అనుకున్న బడ్జెట్లోనే అయిపోవాలి, అప్పుడే ఏదైనా దాని రిజల్ట్ ఎలా ఉండాలన్నా. సో అందులో వీళ్ళందరూ భాగస్వాములు. అలాగే ఈ సినిమాకు పనిచేసిన ప్రతి టెక్నీషియన్కి పేరు పేరున నేను కృతజ్ఞతలు తెలియజేస్తా ఉన్నాను. ఎవ్రీబడి. నాతో కూడా డాన్స్ చేయించినటువంటి మిస్టర్ రామ్ అంటే నాకు ప్రత్యేకమైన అభిమానం ఉంది. సో నాతో కూడా డాన్స్ చేయడం గొప్ప విషయం. అలాగే నాతో కూడా ఫైటింగ్లు చేయించినటువంటి ఫైట్ మాస్టర్, ఆ పేరు ఏదో చెప్పాడు, వింగ్ చాన్ ఏదో చెప్పారు. సో అటువంటి సో అది ఎస్పెషల్లీ మై సన్, యా మై సన్. సో ఆల్మోస్ట్ 28 days జర్నీ. ఎవ్రీడే వి వాక్డ్ ఫస్ట్ ఫ్రేమ్ టు లాస్ట్ ఫ్రేమ్, మొదటి రోజు నుంచి చివరి రోజు వరకు. సో ఫస్ట్ కనపడగానే చెప్పేది డాడ్ బ్రో అంటూ వస్తాడు, ఎంతో ఎనర్జెటిక్ గాను. సో ఐఎమ్ వెరీ హ్యాపీ సన్నీ. సో నైస్, సో నైస్, సో నైస్. యా, ఈ సినిమా మన ఇద్దరిని ఇంకా ముందుకు తీసుకెళ్ళిపోతుంది డెఫినెట్గాను. అండ్ సో ఇక్కడ వచ్చినటువంటి మా ప్రొడ్యూసర్ రవి గారు పేరెంట్స్ ఉన్నారు ఇక్కడ. అలాగే శ్రీశ్యామ్ గారు, మహేంద్ర గారు తర్వాత జాయిన్ అయ్యారు. సో నైస్. ఎందుకంటే ఈ సినిమా నేను ఇదివరకే చెప్పాను, జనరల్గా ప్రొడ్యూసర్స్ అనేవాళ్ళు నలుగురు కలిసి, అంటే కొత్తగా ప్రాజెక్ట్ మొదలుపెట్టినప్పుడు సిండికేట్గా ఫామ్ అయ్యి ముగ్గురు నలుగురు కలిసి ఒక ప్రాజెక్ట్ని చేసి ముందుకు తీసుకెళ్ళిపోతారు. ఈ మధ్యలోనే ఏవో చిన్న చిన్న లొకలొకలు వచ్చేసి ఒక్కొక్కరు తప్పుకుంటూ చివరికి ఒకరు మిగులుతారు. సో ఇక్కడ అలా కాదు, సినిమా అయిపోయిన తర్వాత ఆ అవుట్పుట్ చూసి మిగతా వాళ్ళు జాయిన్ అవ్వడం అన్నది గొప్ప విషయం. నేను మీతో కలిసి మనం వర్క్ చేస్తున్నాం కదా ఆల్రెడీ బిజినెస్లో, మేము ఎందుకు సినిమాలో భాగం కాకూడదని వచ్చారు. సో అది చాలా గొప్ప విషయం అనిపించింది. ఇంత మంచి టీంతో కలిసి వర్క్ చేయడం అన్నది రియల్లీ ఐఎమ్ వెరీ హ్యాపీ. సో మా ప్రొడ్యూసర్ తరఫున అంత పెద్దలంతా ఉన్నారు, వాళ్ళ పేరెంట్స్ వాళ్ళు. థ్యాంక్ యూ సార్. ఖచ్చితంగా మీ పిల్లలు ఏదైతే స్టెప్ తీసుకున్నారో అందులో ఖచ్చితంగా విజయం సాధిస్తారు. ఎందుకంటే మీరు సెలెక్ట్ చేసుకున్న టీం చాలా గొప్పది. ఇప్పుడే అనుకున్నాం సంజయ్ శంకర్, జయశంకర్ గారు చూసారా, సంజయ్ శంకర్, ఇట్స్ అ గ్రేట్ కాంబినేషన్. యా డెఫినెట్లీ. సో అదే మరి తెలియకుండా యాక్సిడెంట్ అయినా సరే ఒకసారి మంచి యాక్సిడెంట్సే జరుగుతాయి. సో ఐఎమ్ థ్యాంకింగ్ ఈచ్ అండ్ ఎవ్రీ వన్. సో ఈ టెక్నీషియన్స్ కానీ అందరూ పనిచేసిన భువన్, నేనున్నాను ప్రతి చోట అంటాడు. సినిమా మొత్తం మొదటి నుంచి చివరి వరకు ఏది అడిగినా తనే, మొత్తం కదా చివరికి పాత్ర రూపంలో కూడా తనే వస్తాడు. సో భువన్ వెరీ నైస్లీ ఆర్గనైజ్డ్.
తర్వాత నా మిత్రులు, నాతో పాటు వర్క్ చేసినట్టు మిగతా కళాకారులు అందరికి కూడా థ్యాంక్స్ చెప్పుకుంటున్నాను. థ్యాంక్ యూ వన్ అండ్ ఆల్. థ్యాంక్ యూ సార్, థ్యాంక్ యూ సో మచ్.